หลังจากฝนตกมาเข้าป่าบัดนี้ หาเบิ่งอันแมงขะโนนก่อน มีหรือบ่แหละ ไม่มีบ่ มีบ่ทันได้เป็นโตขึ้นมาบ่จัก เอาแบบฝนตกแล้วมันสิเฮ็ดขวย มันสิมุดดินขึ้นมา เฮ็ดขวยมันบ่นะ แต่ทันได้ฮอดยามมันจักเนาะ เท่าใบขามอ่อนพุ้นเด้อพุ้นน่ะ โอ้ย ฮ้อนพี่น้องเอ้ย ฝนตกก็ตกแฮง ตกมาแฮง บัดมื้อบ่ตกแล้วก็เงียบไปเลยบาดนี้ พอสิแยะๆ แยะๆ แต่ละมื้อไผอยู่ ปะเลยบาดนี้ นะ ก็ดีคือกัน เฮาจั่งสิได้อันหว่านข้าวแหน่ ไถปะเมี้ยนน่ะ ยังเฮ็ดบ่ได้อยู่ บัดมื้อสิเฮ็ดว่าฝนทึดลงมา เลยหยุด ผิดพลาดไป โอ้ น่ะอันปวกเฮ้ย บ่ได้หาปวกไปเนาะ ไปเกลือกันหน่อยเฮา ป่าแมงขะโนน แต่เก่ามาเอาอยู่เทื่อนี่แหละ พอได้กิน เอา เลาะเบิ่งแหน่ มาเบิ่งซื่อๆ ดอก ย้านว่ามันมี เออ นี่ว่าทันฮอดยามมันขึ้น เดี๋ยวไป มาจอบเบิ่งก่อนหมู่นะ ย้านหมู่มาจอบก่อน เพราะว่าป่านี่นั่นมันเป็นป่าบ่ได้ใหญ่ปานใดดอก ป่าหัวนา เป็นแมง ถ้ายามแมงขะโนนใหญ่นะ มันสิมี เฮาก็สิได้กินก่อนหมู่จ้ะดอก บางเทื่อก็มีเห็ดมีหยังก็ขึ้น มันยังซั่นเฮ้ย บ่แม่นเนาะ เนาะ มันบ่อยู่ตามเงาไม้ติ แมงขะโนนอยู่ตามเงาไม้เพิ่นน่ะ ขวยมันสิอยู่ตามเงาไม้ เลาะเบิ่งก่อนซะพี่น้องเอ้ย เลาะก่อน นี่ ฮ้อนก็ฮ้อนอยู่แล้ว เหื่อแตกเหื่อแตน เอาคุเป่ามาสิบ่ สิได้บ่นี่ ครับ บ่ได้ปะน้ำได้มา น้ำหิว พากันมาหาขุดแมงขะโนนกับป้าใหญ่ มายามๆ เบิ่งก่อน ว่าดอนนี่มันเป็นดอนหัวนา ดอนบ่ใหญ่ ฮะ เลาะเบิ่งก่อน ฝนตกแล้วย้านว่าเพิ่นมีดอกเพิ่นหม่นขึ้นมา ปีแต่เก่าก็มาเอาป่าแถวนี้แหละ แมงขะโนน พอได้กิน แต่ว่าเจ้าออก เปลี่ยนกันเข้ากันออกแหละ ดอนน้อยๆ นี่นะ แต่เก่าก็ได้ แล้วก็พอได้กินอยู่ ปีนี้มาก่อนหมู่ปีนี้ มาหาเบิ่งก่อน หากยังบ่เห็น ยังบ่เห็นจักโตบ่เฮ้ย ไป อันฮอดยามมันซะเนาะ น้ำคลอง น้ำห้าง กกคลอง กกห้าง กกเหมือด กกติ้ว ปลาน้อยๆ นี่หลายชนิด นี่เป็นปลาหัวนา หม่องหาเห็ด ยามเห็ดก็มาหาปลานี่แหละ ไปนำป้าใหญ่ก็พุ้น ไปหม่นไปฮอดพุ้นเลย เจ้าว่าพาหม่นเนาะ เนี่ย โอ้ย โอ้ย เพิ่นก็ถือเสียม บัดให้ลาวถือบ่จักคุบ่จักบ่ช่าง มันไปยากติ โอ้ ป้าใหญ่หม่นลุบไป เพิ่นถือเสียม ย่างไว ลาวก็ถือคุถือน้ำมาเลย เตรียมมา คือสิไปเบิดมื้อนี่ มื้อนี้น้ำเนาะพี่น้อง น้ำห้าง นี่ก็ฮ้องน้ำห้างไว้ นี่ แต่ย่านคือหยังนี่ ระวังแท้ๆ เอ้อ เอา ฮอดทางเลย นี่นี่ โอ้ย ไปไว บ่มีซ้ำ บ่มีซ้ำพี่น้องเอ้ย ทันฮอดยามมัน ว่าแล้วใบขามกะหากะสิป่งอ่อน ให้ใบขามแก่จักหน่อย ถ้ามีแมงขะโนนน้อย ฮะ เออ นาใกล้เคียงเฮาเลยนี่กะ เพิ่นก็ว่าสิหว่านคือกันนี่ เห็ดหัว เฮ้ย คือขาดได้แทนเพียงกระหม่อมนี้ โอ้ย เราปรับใหม่ ก็เอามาให้แหน่ หลักก็ เห็นแต่ฮั้ว ฮั้วฟาดงัว เพิ่นปรับปีนี้เฮ็ดทางใหม่ แต่กี้ทางนี่มันสิโกน บัดนี้คักแล้วบัด เฮ็ดทางใหม่เลย หาหน่อไม้บัดนี้ เปลี่ยนเพจเลย ว่าสิมาหาแมงขะโนน บัดเปลี่ยนเพจไปหาหน่อไม้บัดนี้ จะคิดได้บ่ได้ติ บ่ได้ก็เปลี่ยนแผนบาดนี้ บ่ได้ในหนึ่งก็เปลี่ยนไปหน่อไม้อีก ตั้งเมื่อยไว้ดีสิเช้า ย่างมาคือเดียวนี่ก็ มันแดดเด้ คันตอนแรกนี่แดดอ่อนน่ะ แดดอ่อนเด้ ยังฮ้อนอยู่ บ่ได้ซ้ำพี่น้องเอ้ย น่ะ คูเป่า กับขวดน้ำ เปลี่ยนแผน เปลี่ยนแผนบัดนี้ หาเบิ่งหน่อไม้ หน่อไม้ก็ยังฝนหากะตกนี่ อีกจักมื้อนี่มาเบิ่งแล้วแหละนี่ อีกจักมื้อนี่มาหาโลดหน่อไม้นี่ ฮ้อน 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 ในป่าหน่อไม้ก็แห้งแห้ง คนละตัวอยู่ใน แห้งครับ เพื่อหาคนหากะตกหน่อยสิ ฝนหากะตกใส่นี่แล้ว มันก็สิซุ่มอยู่ มันหาซัดในออก หากะตกใส่มื้อวาน มื้อซืนนี่ 2-3 มื้อ เออ อีกจักมื้อก็ไคแน่ เพราะว่ามันน้ำมันลงไปหา มันสิขึ้นมาอยู่ อันนี้ โอ้ย จักหน่อยก็ถ่าเบิ่งนี่ เปลี่ยนไปโลดแหละ เขาเดียว หน้ามือหลังมือเลยจักหน่อยนี่ มันเข้าฤดูฝนแล้ว โอ้ ต้องส่องอย่างนี้ พอมีบ่ นี่สิแมงมัน หืม แมงมันนี่ เราบ่เอาวะ เดี๋ยวพอดีหักถิ่มซื่อ ไปสิ เดี๋ยวมาเว้ย เดี๋ยวไปสิเด้อ หักน้ำหม้ออยู่เพื่อนก็ยังบ่ได้กินอยู่นะ หน่อไม้นะ ไม่นะ เออ เอาคือเห็นอยู่น้ำหม้อ กินได้ ฉันแล้ว ปวดหาซื่อๆ ซะ เอาเห็ดผ่านมาก่อนว่าเนี่ย ปวดหาซื่อคือบ่กิน ไม้ก็แห้งพี่น้องเอ้ย มาหาเลาะเบิ่ง ว่าไฮ่ปลายนาเฮา ยามแลง บ่ได้ออกไปหาปูหาปลา เมื่อยอยู่เฮือนแล้วก็มาหาเลาะ บัดนี้เลาะเบิ่งแมงขะโนน บ่มี ยังบ่ได้อันนั้น ยังบ่ฮอดยามมันหรอวะ ฝนตกมื้อก่อนก็พอมีน้ำอัน อ่างห้วยน้อยเฮาน้อยหนึ่งนี่ พอได้ให้งัวให้ควายกิน ถือว่าแห้งเติบได้มื้อนั้นก็ได้ น้ำจนอ่างตะลุกอันนี้ พอผ่านมา 2-3 มื้อแล้วบกไอ้เด้นี่ มามานหาอย่างนี้บัดนี้ ว่าแต่ออกจากเฮือนนี่ไล่โลด จักไล่หยัง เฮ็ด ค่อยค่ำยามแลงแหละ โอ้ย ฉันไม่บ่ ตาย ไปนี่ นั่นเลยเมื่อต้ม แมงมันว่าบ่เอา ต้มเป็นหน่อแล้วเนี่ย มาต้มใส่หม้อนึ่งไว้ กินกับแจ่ว บ่พอแกงนะ มันแห้งเพราะ แห้งแล้วเบิดปี ฝนหากะตกมื้อวานมื้อก่อนนี่ ไม่ใช่ที่ท่านได้ออกนะ มีอยู่แหนงมันเล็กๆน้อยๆเนี่ย หากมันบ่พอว่าสิเอามัน กำหาเบิดมื้อก็สิได้อยู่ดอกพอแกง กำหาจนสุดเครือห้วยนี่ก็ได้ อยู่ดอก หาอยู่บ่ มันหา ของคนก็หาอยู่ เปลี่ยนกันออก เปลี่ยนกันเข้าอยู่ น่อไม้ห้วยน้อยนี่ บ่คือทางห้วยใหญ่ได้ มันมีน้ำตลอด ลงไปพุ้นน่ะพอได้กิน ทางห้วยใหญ่ที่อันลุงใหญ่ไปตึกปลาพุ้น เป็น ติ ปลาหน่อไม้มันก็เขียวกว่านี้ มันชุ่มตลอด เออ มันชุ่มตลอดและมีน้ำเบิดปี มันแห้ง เออ น้ำแดง ยามแล้งก็มีน้ำทางน่ะ กอหน่อไม้มันก็ต่างกันทางนี้ ทางนี้มันเป็นห้วยน้อย หาตัวเล็กตัวน้อยสามค่ำ เฮือนก็ฮ้อน อยู่เฮือนก็ฮ้อน นานค่ำนานมืด บ่ได้คนขุดมันเป็น มันก็ ก็คือขุดออกหยังมันว่าแต่ก็ มันออกมาก็พดขึ้นมาแล้ว คนก็บ่ให้คนแล้ว พากันขุดคือยามมันนั่นซับ ยามมีหน่อไม้นะ คือมันเป็นยามแล้งนี่ เมือบ่ คนเมือแต่ไฮ่แต่นาเขา ค่ำเลย เมือแต่ไฮ่แต่นา ไป เมือเฮากะ พี่น้อง นั่ง ถูกไหม ว่า เข้าไปเลย เมือ เอาเฮือนนั่น เอาเฮือนกะยันมาตอนนั้นเนาะ อ่ะ กินน้ำนะ แม่นไม้กะ เออ ที่แห้งนี่ มันไงเนี่ย หาเราอีกทางใกล้ ว่าเท่าไหร่ นาไฮ่ใหญ่กะไถเมี่ยน มื้อก่อนนะ สามรอบแล้วติ เออ สามรอบไถ ไถหัวใจ ว่าสิลงมือ มื้อวันอาทิตย์ ฝนทึดลงมาแฮง บัดนี้น้ำอังเบิดแถวนี่นะ หากะโยก หากะบกนี่ สรุปแล้วก็คือ ปีนี้น่ะไถสี่รอบ นาไฮ่นี่นะ คันเฮาบ่ไถนี่บ่นั่นบ่ เอา บ่ไถมันก็คาดบ่ลง มันบ่ถมเม็ดข้าว ช่วงที่นั่นเดี๋ยวมันอ่อนละ บ่ได้ สรุปแล้วก็คือไถสี่รอบ พี่น้องเอ้ย ไฮ่นี่นะเบิ่งแน่ ปีนี้น้ำมันแพงแน่นี่นะ ไถติ กับน้ำมันบ่แพงจักสิส่ำใด ไฮ่เดียวนี่สี่รอบไถเลย หาก็ได้สามเนาะ สามสี่รอบสิลงมื้อวันอาทิตย์นี่แหละ มาลุ้นกันว่าวันอาทิตย์นี่สิได้เฮ็ดอีกบ่ ย่านว่าคืออาทิตย์ก่อนนี่ ว่าสิลงมื้อวันอาทิตย์ บัดฝนตกมา เลยโจะ ก็คือหยุดเลยเด้ อีกอาทิตย์หน้าบัดนี้ เมือค่ำแล้วบัดนี้ โอ้ แมงด้วงเลยเนาะ ด้วงจอกกกตาลเลย ตายเลย อ๋อ มันแล้วมันก็นั่นเด้นี่ มันตายเลย เนาะ มีบ่นี่ มีเนาะ มี บ่มีดอก ฮะ บ่มี เอ้า มันไปให้จ้ะ จักแล้ว มีคุกๆเลยนี่ เออ มันสิตายเนี่ย ใช่เด้ พันมันหรือว่าเนี่ย ไผสิพันมัน ด้วงจอกกกตาล เป็นตัวด้วง โอ้ย ตัวนี้ ตัวปวก งามอยู่ แม่น โอ้ย ไม่เอาเด้ ต่อไป เลือกคู่อันเลย ใกล้สิ ด้วงตัวนี้เข้าก็ตายแล้วแหละ กกตาล เลือกเขามาขาย มีบักบัก ไผจะไปฆ่ามัน กกตาล เนาะ กำลังเป็นหมาก เนี่ย ไปได้คนสำคัญ ไปถามลาวผู้ ตาย เอ้า เนี่ย พันน่ะก็มี อ๋อ สงสัย ออกมาคู่อัน เจ้าพันแล้วเอายาซบใส่บ่ เดี๋ยวก็ไปซื้อ ย่านเพิ่นพันขึ้นได้นี่ได้ เพิ่นพันขึ้นนะ ช่างพันขึ้น พันก็มีฮู อันนี้คู่อัน นั่นก็พันก็มีฮู นี่ก็พันแล้วก็มีนี่นะ ย่านเพิ่นพันขึ้นไปเอาอันงาตาลนั่นได้ โอ้ยนะ ฮะ โอ้ เดี๋ยว เขี่ยวมาบางไงนี่ เนี่ยมา แม่นบ่ แม่น โอ้โห มานี่พอเองได้จ้ะ มาอ่านเถอะดิ ทำไมวะ เอาใหม่ โอ้ ของแซ่บได้อันนี้นะ ตัวด้วงอันนี้ได้เนาะ ตัวด้วงเนี่ยอยู่นะมึงเนี่ย นี่ได้หลายเลยนี่ กระพันเอานี่จักอยู่ไว้ใดนี่ บ่ ถ้ามันเจาะเนี่ย เขาพันน้ำอันนี้เนี่ย อันนี้จังหวะนะ นี่ ตัวด้วงกกตาล มันๆ เลยนี่ ได้แล้วหนึ่งตัว มื้อจีกิน บ่เห็นเด้อ บ่เห็นเด้อ อยู่ในผู้ใด คันมัน อยู่ใจเย็นผู้ บ่เกรงให้ซับเอานี่เนาะ เท่าที่ละ มึงนี่มันโยดลงมา อ๋อ มัน โอ้ เปื่อยเนาะ เรียบร้อย เรียบร้อย พี่น้องเอ้ย กกตาลเรียบร้อย เบิดเลยเนาะ กกตาลเนาะ เบิดแล้วบาดนี้ สามต้นนี่ เฮ้ย เห็นน่ะ นี่ อยู่ในผู้ นี่นะ โอ้ นี่เนาะ โอ้ ไม้เขียงนี่ โอ้ มือใส่เลย สตอดมือเพิ่น โอ้ย มือจก ฮะ ตัวนี้ตัวน้อย บ่ใหญ่ปานใดตัวนี้ นั่นน่ะ เออ ลูกกับแม่อยู่ด้วยกัน ไปดูสะโพก ใส่ยาบ่ ก็ใส่ยามันตายซะ ตัวเพิ่นเอาไปกินติ เรียบร้อยแล้วกกตาลนะ ไปสัมภาษณ์เราก่อน เรายังใส่กกตาลนี่ก็ตายดิเจ้า ใส่น้ำนี่ใช่ปะ เออ มันเจาะอันนี้